สวัสดีตอนบ่ายเด้อพี่น้องเด้อ ก็สิงดมาหานางตุ้ยตุ้ยมื้อหนึ่ง ไม่ได้ค่ะ ก็เลยมาหานางอีกแล้วค่ะพี่น้อง พี่อายกับนาซา โอ้ จะแม่นจามเขาบกเข้าใจ นี่สิได้กินบ่คะ ไปได้มาเด็กๆ มันกระดอกล่นละบ่ บ่ค่อยเอาไม้ บ่ค่อยจะเอาไม้แง่ม เฮ็ดแนวแหมนเบิ่ง ใช้เฮ็ดแนวแหมนมันเบิ่ง ไม้แง่มยังว่าเอาไม้แง่ม ไปเอาอีกนั่นมาเบิ่งน่ะ เอามีดมาเบิ่ง นี่ไงเครื่องเสียงน่ะ เครื่องเสียงน่ะ มันก็ใหญ่อยู่เนาะ เปิดได้อะ เปิดได้ ใส่ล่ะ แสนน่ะ แต่ได้กินบ่ล่ะ แบบนี้จักแสน โอ้ยจักสู้มันเอาของเขานอกซ้ามันหนา ไปเอาผ้ามาสิเฮ็ดแนว แหมน เพิ่นเอามาท่อนแดง สิได้กินบ่คะ เอาข้างนอกซ้ามันหนา จะมาแม่นมักม่วง นอกซ้ามันมีขอได้ เฮ็ดน้ำปลาหวาน ปลาแดกหวานนั่นแหละ เยี่ยมตาเด้ นางนอกซ้ามันหนาตู้นอกซ้า ไม่แง่มดแดงนางผัดไปพาย โอ้ย เราบอกว่า พอทำนั้นแล้ว เอาไม้มาใส่ กินสมกินแซว ไม้ก็ใหญ่โพด เอามาใส่ก็ได้นะ โอ้ย เอาหน่วยโล่งๆเด้อ แต่เจ้าของหั่นแหละแม่นบ่ได้กินดอกเฮ้ย เบิ่งช่องไอ้น้องนี่นะ อ้าวแม่นเจ้าผู้สูงอะ ไปเตี้ย เจ้าบ่สูงบ่ เออ นี่เอาผู้ค่อยว่านั่น เอาผู้ค่อยว่านะ เอาตัวเจ้าเว้าว่าหน่วยใด อันเนี้ยบ่ เออ มันโล่งแล้วบ่นี่ เออ พอดีกินลักษณะ โอ้ย หางเลยเหลื่อมตา สิได้กินอยู่ว่ามือสั่นอยู่ เดี๋ยวสิแตก เสียละลอยก็ โอ้ดิเอ้ย ไม่ได้กินนะดิโอ้ จะเป็นเจ้าจ้า ว่าใหม่ๆ จะเป็นเจ้าโง่เจ้าจ้าว่าเดี๋ยวนี้ เจ้าคือโง่คือจ้า ว่ารถไหม เจ้าคือโง่คือจ้าทะลิโอ เจ้าน้ำตาไหลดิ เห็นบ่ น้ำตาไหล ดิโอ บ่แม่น มือกับสั่น ตา กับ สวัสดี มาเด้อ มาแม่นมักม่วงกินส้มเด้อ ดิโอ แม่นมักม่วงบ่เป็นใส่ สอนแน่เอื้อยน่ะก็ได้ มันเหลื่อมตาแฮง อ่ะ โอ้ย กว่าจะกินน้ำตาจนไหล ก็ละสามหมากเจ้าค่ะ โอ้ย เนี่ย พอดี พอดีกินเนี่ย โคนมันอยู่รีบๆอยู่ บ่ไหวละ เหลื่อมตาแฮง บ่ได้กินดอก บ่ได้กินดอก เอาขวดไหน ขวดนี้เนาะ เอาโพดสีลงๆ มาสีลงๆ นะพี่น้อง แต่แบบนี้แล้วมันจะคือง่าย ทั้งป้าอ้วนสี่ห้าห้าห้า กินส้ม กินส้ม จ้า สวัสดีจ้า มาได้กินส้มมะม่วงด้วยจ้า สวัสดีจ้า มากินส้มมะม่วงเด้อผู้บ่าว พี่ๆ เอฟซี ทุกคน มากินส้มมะม่วงจ้า น้อย ข่อยยับให้เพิ่นสามก้าวแล้ว ยังเต็มเพิ่นอยู่ นะมีดนะ กินนะอย่าปอกเปลือก กินทั้งเปลือกมาโลด ฝนตกเลยพี่น้อง มีแต่มาปรึกษาหารือกัน เตรียมตัวสิไปหาอยู่หากินเนี่ย สบายดีเด้อ นอนนี่แหนดมันกินโลด มันจะบ่เก็บ ใส่นอนนี่แหนด นอนนี่แหนดมัน นี่จ้า อันนี้นอนนี่แหนด อ่ะ โอ้ย ทำไมดำจังเลย ทำไมมันดำอ่ะ เออ คือมือดื้อคืออยู่จังวะ เนี่ยมันเห็นหน้าเห็นตา มะม่วงนะจังมะม่วงตัวนี้ มันก็ซอฟต์บ่ อีเมล เม็ด เอามาตั้งฟังพี่ ฟัง อย่างมันที่มันเน้นตัวอย่างมัน คอยผู้พักตัวนี้ครับ มันแจ้งแล้ว พอดีแซ่บมะม่วงเนาะ ผมขอเลย ความหนึ่งอันนี้กะ จักมื้อสิได้กินเฮ็ดบด วันพฤหัสสามมื้อสี่มื้อคือสามสี่ ข้อยสิ นางว่านับไปโลดวันพฤหัส ข้อยสิได้กินน้ำเจ้าวันละแม่เสี่ยว ได้กินสิไปจ้ะมันออก วันที่ 6 กับเมื่อบาน นี่ก็ไปเอามาแก้วันที่ 5 หน่อยก็กิน ที่ 5 ที่ 5 ก็ไปงาน กับมื้อนี้ มื้ออื่น มื้ออื่นก็ไปงาน มื้อนี้กำลังมันกระจอกกระแจยังน้อย มื้ออื่นทำนมแมว มื้อหนึ่ง โอ้ย สี่มื้อ ให้มื้อให้มันพาดังสิไปเลาะเบิ่ง ปกไว้ บ่แม่นปกให้เขานะ เออ ไปเลย ไปสิให้ในนับใส่กระตุกนี่ไปหาหวาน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  เฮ้ย ผู้เอามันไปตัดอ้อยแล้วมันบ่เก่งดอก แม่นบ่ มันไปตัดอ้อย ผู้หักเองนะ มันบ่ทันมาให้เฮ็ด แม่เสี่ยว ยังมีไผเก่งเท่าเจ้า ร้านก็เก่ง ผู้ไปตัดอ้อยนะ พอไม่ไผเก่งเท่าเจ้าแล้ว เรื่องเดินป่านี่ ซูชิกับมันนะ ปลาเราได้กับแม่บ้านรู้จักมันกับคอนนะ เอ้ย หลับสามี มันไปตัดอ้อย เอาโพสมัน บ่ มันหาเป็น มันก็เก่งหาเห็ด มันเก่งได้มันเลย มันไปกูเจอมาได้มาเต็มกระตา ได้มากิน บ่ มันเก่งเดินไปทางเริ่มก็ได้ มุดตามมันนะ แต่ก็คนทำนะ เต่าของนางกับติดแล้วเรียบร้อยค่ะ ครับ มุดตามใกล้ๆ เพิ่นตื่นมาหาน้ำอาบ บ่มีไฟดับเลยนอนจ้ะ ไฟดับก็ลุกมา ไฟดับทั่วทุกสารทิศ ฝนตกสามีกับไฟดับเบิด ผ้าแตกดังย้อน ๆ ไฟดับเบิดเมือง บุญใช่ไหม พาเว้าติดโทรศัพท์ แต่บ่ค่อยติดจักเทื่อ เราเป็นเหรียญ ฝนตกตากห้อง จักแรกแถวนี้มัน แถวนี้พวกรัฐพวกหลวงเขาติดอย่างนั้นบ่ เจ็บที่ขัด เขาติดหยังวะ เขาเรียกนะ แนวสายหลอดฟ้า ติดหยัง เจ็บที่ขัดเฮือนนั่น ว่าแต่ฝนตกก็ติดอยู่กูเทื่อ บ่ได้ไว้ เหลื่อมสิหน่อยก็กระพริบกระยาน ผ้ามันหายดาริโอ ผ้ามันหายได เจ็บที่ขัดบ่ได้ บ่เข้าใจ ผ้าหาย มันมาหาผ้านั่นผ้านี่ อันนั้นไพ่นะ มันจะผ้า เพราะมันก็ผ้า มันผ้างูตาทะลุตูแล้ว ไปเลิกผ้านะ ผ้างูเขา แต่อยู่บ้านคอย จ้างติด เพื่อนจ้างติดเป็นล้านเลย ติดแม่งกันหาผ้านี่เจ้า เออ จ้างติดยังไง เอาเจ็บที่ขัดนั่นแหละ มันกันหยัง เจ็บที่ขัด เอา กันมันฟัด มันไฟช็อตไฟหยังมันก็ตัดไฟนั่น กันไฟช็อตไฟหยัง กันผ้าเหลื่อม ติดขัดกันผ้าเหลื่อมไปเนาะ อยู่เฮือนก็ติดแบบนั้น เดี๋ยวนี้บ่แพงเนาะ แพงๆ เขาก็ยุ่มติดกันได้ทุกวันนี่ เพราะว่ามันกันไฟช็อตไฟหยัง หมายว่ามันตัดเองหั่นนะ กันมันบ่กันครับ ไฟพัดลมช็อตแล้วมันก็ตายแล้วเนาะเนาะ อันนี้มัน ตัวก็ตายเห็นเลย คันพัดลมบ่ได้ช็อตปะ มันดูดหัวบ่ เอาว่านะ ช็อตดับปุ๊บ กินไปบ่ต้องปอกเปลือก เพราะมันส้มคัก มันมีที่พาดได ม่วงน้อย ฝนตกออกมาแล้ว เดี๋ยวกับแมงอีจักจั่นก็ฮ้องแล้วบัดนี้ มะม่วงที่ซีมจังแซ่บมันหอมเนี่ย แมงอีจักจั่นฮ้อง ไข่มดแดงก็โอ๊ยซ้ำสิลาย หาบ่ได้ไปแย่ อย่าพาไปเดี๋ยวมันสิเอาข่อยกลับลงมาจังไป จะไปจักมื้อ อยู่นำแม่เจ้านี่อยู่เป็นอาทิตย์พุ้นเด้อ จักมาเดี๋ยวยืนรอเหิงๆ ถามเอื้อยเจ้านี่ เอื้อยเจ้าสิอยู่จักมื้อ เอ้ยไปบ่ อยู่ปีหนึ่ง อยู่ปีหนึ่งก็อยู่ วันที่ 6 ค่ะ จะลงไปเยี่ยมแม่ย่า โอ้ย มืดเลย เฮ็ดอันนั้นไง มันมืด ถ้ายังไม่ถูกบ่หักแล้วนี่ เราจะกินแกงหน่อไม้ สั่งแล้ว จ่ายไปนำข่อยบ่ จะขอค่ารถเอื้อยเจ้าออก พอดีแล้ว บทใหญ่ พอดีบทใหญ่แล้วก็กลับขึ้นมา ลงไปเยี่ยมยายจักสองสามมื้อดอก อยู่เป็นอาทิตย์ก็อยู่โลด ให้แล้วเอาเซาเหงาจังมา มันบ่สิเซาบ่ ย่านมันเซาอยู่แล้วเจ้าน่ะติ แต่ก็บ่ได้มามื้อหนึ่งก็ยังว่าเอ็นคอหลุด เร็วลงวักได้งวงเนื้อจะเอ็นหลุด เจ้าแล้วย่านเจ้าแล้วเหงา เอ็นก็จนหลุดบ่ว่า กูนั่งแซ่บๆเบิดก่อน แม่นอีติเหรอ บอกแล้วเขาสิหา มา เขาสิไปกินส้ม แล้วเขาสิไปกินส้ม เรา แม่ ตอน บ่ แล้วบ่ให้ฟาดแล้ว บ่ ตอนแม่น มันน้อยเอ้ย ตอนแม่นเสร็จเราก็เบิ่งอยู่ เราเบิ่งไว้หน่อย เจ้าไปเอาอยู่นะ น้อมลงออกไปซะ มันจะก็แจ่วไหม พอดีแจ่วกับเบิด เอาไปกินอยู่นอก ก่อยเอาจังคือเอา ร้อนรน ถ้าริโอว่าสิขี่รถจักรลงมาสิฮอดบ่พี่น้อง เป็น 100 กิโล ชั่วโมงเดียวตอนนั้น ขี่รถจักรเด้อ ไปรอบนี้บ่ได้นั่งรถใหญ่ ค่อยไป ขี่รถจักรลงไป เอา บ่แม่น นี่นะ ขี่รถจักรเกิดว่า เขาเห็นบักเย็นกู เครื่องอีก เครื่องอีหยัง เจ้าสิเอาไปเป็นกระสอบ เจ้าบ่ต้องถือลงของเจ้าขนาดนั้น เจ้าก็นุ่งเครื่องเจ้าอยู่พุ้น อันนี้เพิ่นน่ะหอบแต่โตเก่ากลับไปกลับมาอยู่ ลูกมาใหม่เลย เขาเจ้าก็บ่ต้องถือ ถือเป็นกางเกงในหั่น มันยังอยู่ว่าคุณ กางเกงในบ่ต้องถือ บ่ต้องใส่ บ่ใส่ตัวถิ่มไว้ในกกไม้เต็มที่ แม่ก็นึ่งตัวเก่าคือจะถิ่มไว้นั่น แต่ว่าจะนึ่งตัวใหม่ ใส่คือตาแก๊สบ่ ห่อเอา ให้บักเดือนกับบ้านมันใกล้กว่าของเจ้า มันก็คือจับมา แม่นบ่ บ่หรอ โอ้ยเฮ้ย ไกลกว่าสวรรค์ใด คนอยู่ในบ้าน คนอยู่ในบ้านข่อย มันมาเฮ็ดเวียกอยู่สวรรค์ มันก็ขี่รถมือยามแม่มันอยู่เป็นอาทิตย์ อาทิตย์หนึ่งมันก็ ไกลกว่าสวรรค์แล้ว มันให้กระติกไปเหยียบ มันก็ขี่รถจักร อยู่หน้าปงกูบักอันบ่าว่านี่ เออ มันให้กระติกไป ขึ้นเงาะว่าแม่นหยังพี่น้องเอ้ย มื้อน่ะไปอัน น้าสาว พระธาตุโพนกะลิโอก็เมื่อยอยากตายขี่รถ น้าสาวข่อยแฮงสอนอยู่แบบแต่ไกลมันพูนอยู่ทางพุ้น ทางอัตตปือพุ้น แล้วมันขี่รถมาบ้าน บักอันนี้มันถ้าว่ามันน่าจะไปเครื่องอยู่หน้าปงผู้บ้านมันเนี่ย แต่ว่ามันก็คล้าย แต่ว่าทางมันตรงลง มันเป็นทางยางลงไปเรื่อยๆนี่ละ ไปฮอดว่าปีก็เลี้ยวเข้าบ้านเลย เพราะแม่มันสิไกล อันนี้จากหน้าปงกับอิหยัง หน้าปงไปหาว่าปีนะ 10 กิโลบ่ ฮอดบ่ เออ คนทำมันกะเอา เฮาก็บ่ฮู้ว่าสิกะทำแบบมันต้อง เดี๋ยวสิเบิ่งเข็มไม้แต่ขาลง มันสิจักกิโล แต่บ้านลง แล้วมันขึ้นให้เบิ่งบ่ เออ มันขึ้นไม้ บ่มี เขาเอิ้นหยังวะ บ่มีงบประมาณ พาแม่เสี่ยวไปนำ เอาแม่เสี่ยวในรอบหน้า ครับ อันนี้ไปเบิ่งซะก่อน นักสีไปเบิ่งซะก่อน เทื่อหน้า แม่เสี่ยวในรอบหน้า อ๋อ ย่านเขากินเห็ดบดเบิด เสี่ยวไปก่อน สงกรานต์ ไปหาเห็ดบดเอาไว้ สงกรานต์จังไป ไปกับแม่นบ้านเพิ่น มันสิคือบ้านบ่าวน้ำ มันสิมีธรรมชาติ หาอยู่หากิน บ่ แม่เสี่ยวมาเก็บเห็ดบดมาใส่ตู้ไว้ถ่า บ่แม่นว่ามึงไปหดน้ำไว้ให้เขาได้ กูหากิ่งมันไปตัดอ้อยจังว่ามันบ่ทันมานี่ ให้เห็ดออกเผาให้มันออกอยู่ดิ คันผู้อื่นเขาบ่ไปไกลดอก ฮ้อนฮ้อน ตกลงกับมื้ออื่นเขาก็ไปงานมา ตื่นมาเช้าเธอก็มาบ้าน จ้า เออ พรุ่งนี้ก็ไปงาน ดี บ้านเอื้อยบ่าวเอื้อย สามวัน โรงงาน ไปเจอกัน แล้ววันที่ 6 ก็ไปซื้อเอาหน่อไม้ ลืมไปวะ แม่เสี่ยว บักฮอยน่ะก็ตั้งแต่พูดเลยยังอยู่ในของอะ อุ้ยลืมเอาของมาให้อีกเลย แล้วเบิ่งอยู่บักฮอยนั่น เบิ่งอยู่ มันก็ยังเต็มปลอด โทรไปหายามใดก็บอกว่าสิได้กินอยู่บ่บักฮอย งูให้บอกอะ อ่ะ เขาย่านมีได้กินเฮ้ยล่ะ โอ้ย ว่าจะไปกางเขียดมันก็ไปฝนตกแล้วบ่ได้กินแล้ว วันนี้มันแตกกระพายนะครับ พวกเราก็แดดดี เออ อ้าว คันฝนตกแล้วมันบ่ออก ถามก่อน มันบ่เห็น มันบ่ได้ คันบ่ได้ดินแห้งอีกพู้นแหละ คันมีดินแห้ง หากเคยไปบ่ขึ้นนี่ได้กินเลยนะ เดี๋ยวมันบ่ออกบ่ แล้วไปเฮยว่าบ่เฮาไปนี่แหละ ขึ้นก็ไปได้หลาย คือไปกับพี่เคยลอง ไปทางใด มาแต่ไกล เขาบอกไปเขาเสียเก่าไปนะ แค่บุญยังไม่แล้ว สุดยอดหนอนหลับ เออ มาทันบุญเดือน 3 แต่ว่า กะทัน แต่ว่าสิไปอยู่อิหยังกะดอกกะเดี้ย บุญเดือน 3 เจ้าก็ย่านให้หมู่มาบ่ทันบุญ ไม่เจียว โอ้ย ไปสิไป จะฮอดเลย ว่าวันนี้สิไปหาแค่บุญยังไม่ได้ สิไปอยู่อิหยังจนมันบ่ฮอดอาทิตย์ดอก ลงไปนี่ถ้าเบิ่ง วันเจ้าเลย วันบุญบ้านเจ้า วันที่ ยังสิมาบ่ทัน ยังเก่งก็บ่เกิน 3-4 มื้อ อ้าว วันที่ 10 ซะ จาก 4 ก็มา มื้อ เอา 11 ซะ จาก 11 เฮ็ดน้ำกระปุ้น เอาสัก 10 เอาจัก 3 มื้อซะ เพิ่นหามาเฮ็ดน้ำกระปุ้น วันที่ 12 เหรอ ไปอยู่นี่ เอาบุญ เออ มาเฮ็ดน้ำกระปุ้นเอ้ย แต่ยังบ่ได้ไปหาไปแซ่ทำสิไป บุญบวชจ้า เพื่อนยังบอก แม่น้องไม้เพิ่นจะทำบุญบวชลูกชาย บวช ลูกชายหล่า สิบวชเป็นพญานาค ผู้บวชเป็นพญานาค พี่น้อง น้องไม้สิบวชเป็นพญานาคค่ะ ถามมาเบิ่งเด้อ เออ จากเป็นคนก็สิกลายเป็นพญานาคไปได้ สิบวชเป็นพระเป็นยาคูเพิ่นว่าสิบวชเป็นพญานาค โอ้โห บอกน้ำตายาหันมา อันนี้นะ อายุมาแต่เช้า เพิ่นอยากนอนบ่ มาแต่บ้านท่าบ่ บ่อีป้าล่ะแม่ ไปบ้านท่าแล้วก็แถมพายสามเถื่อสี่เถื่อแล้วห้องร้านมาทั้งขี้ทั้งหางว่ะ จะกินข้าว บุญค่ะ บุญค่ะช่วง ทั้งขี้ทั้งหางแม่มีเยอะกินหวานนี่ก็เอาไม่ได้ประเทศไปก็ซื้อเลย ก่อนไปจะไปบ้านก่อน รถเก่านี่ใครก่อน มันลาย รถเก่าเด้อ มันลายกัน บ่แม่นรถ บ่แม่นเปลี่ยนรถเด้อ เพิ่นมาขาม ไปไว้ คันมัน คันนำมันบ่เข้า มันโกงเนาะ ชูได้กินข้าวกับเปิ้นหลาย ลาบปลานะ ชีกินแล้ว โอ้ย กินแล้ว กินมาแต่บ้านแล้ว บวชเป็นพญานาค บวชเป็นพญานาค เบิ่งกันนะ เบิ่งไว้ เบิ่ง บวชเป็นนาค เป็นพญานาค เป็นพระ จากเป็นจั่ว เป็นเณร แล้วก็บวชเป็นพระ อายุจักปีแล้วบ่ 21 21 ปีแล้ว ก็บวชเป็นพระ บวช เพิ่นบวชจักปีแล้ว ตำโทไว้อยู่ตู้เย็น 5-6 ปีแล้วนะ บวชมาหลายปีแล้วบัดนี้ อะไรอีป้าจะกินนะจ๊ะ กินจับแล้วบัดนี้เนาะ ตำโทอยู่ตู้เย็น 11 12 ปี ก็ 8-9 ปีแล้ว ท่านบวช มันมาอีป้ามากิน เดี๋ยวถ้าจังออกไปหากินมะขามกันต่อเนาะ คลิปนี้จะพาไปกลับก่อนค่ะ ช่วงนี้ก็จังโซเลกันเรื่องสิไปทำมาหากินนะคะ มื้ออื่นก็ไปงาน ไปส่งซอง แล้วก็วันที่ 6 นางสีกะลีโอก็สิเจนแว่น เจนแว่นลงสารบัญ ไปย่ามยาจักมื้อ สองมื้อ สามมื้อ บ่เคยไปจักเทื่อ เดี๋ยวเขาสิแตกตื่นจังใดพี่น้อง ค่ะ ติดตามค่ะ แต่ว่าไปสองคนก่อน พุ่นละตุ้ยๆ ยังกับประมาณสงกรานต์พุ่นละค่ะ ขี่รถเป็น บ่ก็จะขี่รถจักรนางเลย สวัสดีจ้า จ้า ไม่ได้ขี่รถลงเหมือบ่ เออ เขาบ่ได้มี เขาได้รถใหญ่ก็สิเอาเจ้าไปนำ จะได้